বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। আমি ইউটিউব চ্যানেলে কিছু খাবার দেখি, কুরমা, পোলাও, কাচ্চি বিরিয়ানি, অনেক ভাইয়াইন্তে খায়, বড় সুন্দর লাগে, মনের মাঝে আনন্দ জাগে। আইজ আমি সিলেটি মাসুক, আমার দুইটি ভাই, আমার ছোট দুইটি ভাই আমার সাথে একটা বাজি ধরছে কি, আমি এক বল পান্তা ভাত খাওয়ার জন্যে, আমি যদি এক বল পান্তা ভাত খাইতাম পারি, খাইয়া আপনারারে দেখাইতাম পারি, ওরা নাকি আমাকে বিশেষভাবে একটা পুরস্কার দিবে। আমি বললাম, জীবনে যা খাইছি না, তো লবণ ছাড়া পান্তা ভাত কিভাবে খাইবো? কয়, না, খাইতেই হবে, খাইয়া আপনার দেখাইতে হবে। তাই আমি আমার ছোট দুই ভাইয়ের মন রক্ষা করতে গিয়া, এবং আপনারা সেই ভিডিওটা দেখবেন, ইনশাল্লাহ মজা পাবেন। আমি নিশ্চয় ওদের সাথে এই সেই বাজিটা ধরে খাইবো এবং বিজয় অর্জন করবো। আপনারা আমার সাথে থাকবা। আসসালামু আলাইকুম। এখন শুরু করি খাবার, ঠিক আছে? বিসমিল্লাহির রহমান। ভাই, ভাই। অউ শেষ। আমি জিতছি আল্লাহর রহমতে আপনারার লগে বাজি ধরিয়া। কউক্কা, ঠিক আছে নি?